안녕하세요. 호크러브와 함께 매일매일 동사를 하나씩 외워보아요 시간입니다. 자, 오늘은 어떤 동사를 가지고 왔을까요? 자, 살펴보겠습니다. 오늘은 입다입니다. 입다. wear, 기르. 자, 이 모음이시고요. 이 모음이고요. 그 다음에 비읍 받침입니다. 비읍 받침. 그래서 입다. 우리가 현재형 받침이 있을 때는 현재형 문어체는 니은다가 아니고 는다가 들어가죠. 그래서 입는다 이렇게 됩니다. 구어체로는 우리가 이거는 항상 어요, 어어요, 을 것이다. 뭐 이렇게 변형이 된다는 거 기억이 지금쯤이면 기억을 하실 수 있을 겁니다. 그래서 어요가 묻죠. 어요. 그래서 입어요. 입어요. 과거입니다. 과거 역시 그대로 입 가져오시고요. 그 다음에 어요가 되고요. 구어체로는 입었어요. 입었어요. 이렇게 되죠. 자, 미래는 을 것이다죠. 입은 그대로 가져오시고 입을 것이다. 또는 입겠다. 이렇게 얘기합니다. 자, 구어체니까요. 입다의 입은 그대로 가져오시고 을 거예요. 이렇게 되죠. 그래서 입을 거예요. 입을 거예요. 또는 자신의 의지를 나타냅니다. 더더군다나 이렇게 입는다, 입다 이런 거는 내가 입는 거잖아요. 내가 내 뜻으로, 내 의지로 입기 때문에 입을 거예요도 하지만 입겠어요. 이것도 많이 쓰입니다. 내일 아침에 나는 예쁜 옷을 입겠어요. 이렇게. 그렇죠? 입겠어요. 자, 그러면 활용해 보겠습니다. 현재형. 입다의 현재형 구어체는 입은 그대로 가져오시고 어요 붙여서 입어요. 입어요. 예문 살펴보겠습니다. 아, 네. 꽃무늬 원피스는 아니지만 자, 예문으로는 꽃무늬. 예쁜 꽃무늬 원피스를 입어요. 꽃무늬 원피스를 입어요. 멋진 자켓을 입어요. 멋진 자켓을 입어요. 오늘은 바지를 입어요. 오늘은 바지를 입어요. 이렇게 되겠습니다. 과거형은요. 입다의 입 그대로 가져오시죠. 그리고 어어요 붙입니다. 그래서 입었어요. 입었어요. 예문 보시면요. 꽃무늬 원피스를 입었어요. 꽃무늬 원피스를 입었어요. 멋진 자켓을 입었어요. 멋진 자켓을 입었어요. 아, 예문이 좀 잘못됐네요. 여러분, 보세요. 오늘은 현재잖아요. 그쵸? 그러니까 오늘은 바지를 입었어요. 그러니까 오늘 아침에, 그쵸? 지금은 오늘 저녁이에요. 그러니까 오늘 아침에는 바지를 입었어요. 이렇게 과거가 될 수 있는 거죠. 자, 오늘은 바지를 입었어요. 그쵸? 여러분이 헷갈리기 쉽습니다. 일단 오늘이면 현재인데, 이렇게 생각할 수 있잖아요. 그렇지만 이거는 오늘 아침은, 지금은 오늘 저녁이에요. 그쵸? 그래서 오늘은 바지를 입었어요. 이렇게. 이런 단어, 이 문장 굉장히 많이 씁니다. 오늘은 좀 예쁜 옷을 입었어요. 라든가, 오늘은 좀 신경 써서 입었어요. 라든가, 이런 식의 말을 많이 하거든요. 그래서 오늘은 바지를 입었어요. 이렇게 말할 수 있겠습니다. 자, 그리고 미래형 보시겠습니다. 미래형은 입을 거예요. 그쵸? 그래서 입다에 입 가져오시고, 올 거예요. 이렇게 됩니다. 또, 이 옷을 입는 거는 자신의 의지를 나타내기 때문에, 입겠어요? 라고 많이 쓰인다라는 것도 기억하셔야 됩니다. 입겠어요? 입을 거예요. 이렇게요. 자, 예문 살펴보시겠습니다. 꽃무늬 원피스를 입을 거예요. 꽃무늬 원피스를 입을 거예요. 멋진 자켓을 입을 거예요. 멋진 자켓을 입을 거예요. 오늘은 바지를 입을 거예요. 그러니까 아직 입지 않았어요. 그쵸? 오늘 바지를 입을 거예요. 또는 바지를 입겠어요. 아직 입지 않았다는 얘기인 거죠. 그러니까 이게 헷갈릴 수 있습니다. 오늘 현재의 대표적인 게 오늘인데, 그쵸? 이렇게 미래형을 쓸 수 있나요? 오늘이긴 하지만 아직 입지 않은 미래니까, 그쵸? 오늘은 바지를 입을 거예요. 이렇게 말합니다. 자, 그렇다면 입다, 오늘 배운 동사입니다. 입다, wear, 기르 자, 현재형, 입다 이 모음이고 받침이 있어요. 그럼 어요가 붙는다고 그랬죠? 그럼 어떻게 되겠습니까? 입어요 이렇게 되겠죠. 입어요 과거형은요? 입 그렇습니다. 아이고, 그렇습니다. 입었어요 이렇게 되겠죠. 입었어요 자, 미래형은요? 입을 거예요 이렇게 되겠습니다. 또는 입겠어요 라는 말도 잘 쓰인다는 거 기억해 주시고요. 자, 다시 한번 현재형 입어요. 자, 다시 한번 현재형 입어요, 입었어요. 입을 거예요, 입겠어요. 항상 보는 부정형입니다. 어렵지 않죠? 뭐만 붙이면 된다? 안만 붙이면 됩니다. 그래서 어떻게? 안 입어요. 이렇게 안 입어요. 이렇게 안 입어요. 다음은 안 입었어요. 또 안 입을 거예요. 이렇게 된다는 거요. 잘 기억해 주시고요. 다시 한번 현재형 입어요, 안 입어요, 입었어요, 안 입었어요, 입을 거예요, 안 입을 거예요, 입겠어요, 안 입겠어요. 이렇게 되겠죠. 네, 자, 오늘은 입다 동사 살펴보셨습니다. 다음 시간에 또 다른 동사로 찾아뵙도록 하겠습니다. 감사합니다.